আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti channel. আমি ফয়সাল আপনারার লগে জয়েন অইলাম লন্ডন ওয়েস্টফিল্ড থাকি। আশা করি আপনারা ভালা আছইন, যে যেখানো আছইন ভালা থাকতা দোয়া করি সব সময়। আমিও ভালা আছি আলহামদুলিল্লাহ। আর এখন যেরা আমার লগে জয়েন অইবা ইনশাআল্লাহ, আমি একটা জিনিস আপনারার লগে শেয়ার করমু, যেটা অইলো গিয়া যে আজকে last day London ইংল্যান্ডর মাঝে আমরার, কালকে থাকি, আগামীকাল থাকি ইংল্যান্ডর মাঝে আবার লকডাউন অইযিবো গিয়া। তো যেহেতু লকডাউন অইযিবো গিয়া, আজকে আমরাও আইছি এই ওয়েস্টফিল্ডও কিছু বাজার করার লাগি। আর কিছু দেখাইমু আপনারার লগে যে বর্তমানে লন্ডন ওয়েস্টফিল্ডর অবস্থা, মানে খুব লাস্ট মিনিট মানে বাজারও আইছইন মানুষ। লন্ডন ওয়েস্টফিল্ড খুব বড় একটা শপিং সেন্টার। তে আপনারা আলহামদুলিল্লাহ, মাশাআল্লাহ, আমার ভাইগনা সজীব, ভালা আছো নি? মাশাআল্লাহ, মাশাআল্লাহ, কিতা খবর তুমরার? ওকে, তো ইনশাআল্লাহ দেখাই আমি আপনারারে যে কিলাখান মানুষে লাস্ট, আগামীকালকে থাকি তো মানে কিতা অইযিবো, এক মাসর লাগি আমরার লকডাউন শুরু। আজকে কামুম শেষ, আজ থাকি কাম বন্ধ, আগামীকাল থাকি আরবার ঘরো, ঘর বইটি আমরা ইংল্যান্ড, বুঝছইন নি? তো দেখাই আমি আপনারার লগে, বাট আমার আতে শেক করবো ইনশাআল্লাহ। কারণ অইলো গিয়া আমার লগে আমার কুনু, আমি আনরেডি অবস্থায়, ওই আপনারার লগে আমি জয়েন অই যাই গিয়া। মাশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমার আজাদ ভাইও দেখলাম, জাজাকাল্লাহ খায়রান ভাই সাব। ওয়েস্টফিল্ড থাকি আপনারার লগে আমি জয়েন অইছি, মাশাআল্লাহ। দেখিলাউক্কা, লাস্ট মানে আজকে মানুষর একটা উড়াউড়ি লাগছে আর কি। আমার ভয়েসটা হুনা যার নি? আমার ইয়ারপিসও লগে নাই, একটুক জানাইবা প্লিজ, যদি আমার ভয়েসটা হুনা যায় তাইলে মাশাআল্লাহ আপনারা এই কিতা করবা, জানাইবা প্লিজ। আজাদ ভাই বা আমার ভাইগনা সজীব, একটুক জানাইবা প্লিজ যে আমার সাউন্ডটা ঠিক আছে নি? মাশাআল্লাহ, দেখিলাউক্কা লন্ডন ওয়েস্টফিল্ড, এটা খুব বড় একটা এই শপিং সেন্টার। মানুষর উড়াউড়ি লাগছে last minute shopping করার লাগি আইছইন আজকে, কারণ আগামীকালকে থাকি বন্ধ অইযিবো গিয়া, সব বন্ধ। মাশাআল্লাহ, ক্যারি অন। তো যে মামা ঠিক আছে নানি, সাউন্ড হুনা যার তো? বিকজ আমার কিতা নাই, মাইকও লগে নাই। ভয়েস ক্লিয়ার, মাশাআল্লাহ, মাশাআল্লাহ। তো আমি আমার জাকির ভাইর লগে মাতো আছলাম টেলিফোনো, বাংলাদেশো জাকির ভাই, তো তাইন আমারে কইরা যেনে, "বুয়াত আছো যখন, তে তুমি আমরার লগে একটু শেয়ার করিলাও।" Yes, your voice is okay. জাজাকাল্লাহ খায়রান। Thank you, Azad ভাই। আজাদ ভাই, আপনে আমারে জানাইলা না, গতকালকে যে মাতছিলাম, ইনশাআল্লাহ একটু আপডেট দিবা যে আপনে কিতা করতা, আমরা যেনে গতকালকে যে একটা বিষয় নিয়া মাতছিলাম, ইনশাআল্লাহ। আপনে যখন আছইন লাইভও, সাউন্ড ঠিক আছে মামা, clear, thank you very much. So দেখউক্কা মানুষ, আজকে লাস্ট, আজকে মানে বাজার যদি করইন না, কাপড় টুপড় কিনইন না, তাইলে আগামীকালকে থাকি আরও এক মাস আর কেউ কুনু বাজার করতা পারতা নায়। সো মাশাআল্লাহ, অনেক ভাই বইনাইন অকল দেখলাম জয়েন অইরা গিয়া, অনেকগুলা কমেন্টও আর ভাই ঠিক আছে, মাশাআল্লাহ। সো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অনেক অনেক ভাইয়াইন অকল আমার লগে জয়েন অইছইন গিয়া। তবে কিছু কোয়াইট আছে। নর্মালি যেলাখান ওয়েস্টফিল্ডও মানুষর যে চলাফিরা, যে ভিড় থাকে, এর থাকি অনেক কম। আজকে কিন্তু অনেক কম ভিড়টা, বাট এর বাদেও আমি দেখলাম যেনে কিতা কররা, এই মানুষে বাজার কররা, লাস্ট মিনিট বাজার কররা, বুঝছইন নি, অনেকগুলা। সো আমরার লন্ডন, দোয়া করবা আপনারা, যে যেখানো আছইন, অন্যান্য দেশো যেরা আছইন, আমরার লাগি দোয়া করবা। আগামী এক মাস আমরা লকডাউনো থাকমু। আল্লাহ সুবহান তাআলায় আমরা হকলরে হেফাজত করতা। অনেকর তো কাম নাই, কাম কমপ্লিটলি বন্ধ। আমরা তুরাতুরি করমু কাম, অবশ্য ঘর থাকি তুরাতুরি অনলাইন করমু কাম, বাট আদারওয়াইজ সব কাম বন্ধ আগামী কালকা থাকি। আমরা যেরা ড্রাইভিং লেসন দেই, আমরার লেসন সবগুলা বন্ধ অইগেছে, থিওরি টেস্ট বন্ধ অইগেছে। অনেক মানুষর টেস্টগুলা ক্যান্সেল অইছে। অনেক দিন ধরি তারা এই টেস্ট যেগুলা ডেট লইছিলা নভেম্বরো, এগুলা সব ক্যান্সেল অইগেছে গিয়া এখন, বুঝছইন নি? সো দেখিলাউক্কা গিয়া, বেশি ভিড় নাই অবশ্য, পাতলা পাতলা আছে, বাট এর বাদেও, রাসেল ভাই, সালামু আলাইকুম ওয়া রাহমাতুল্লাহ, stay safe brother. আপনেও থাকবা ভাই, ইনশাআল্লাহ। আপনে তো কামো যাইতে অইবো আমার লয়, আপনার কাম তো স্টপ অইতো নায় রাসেল ভাই, নানি? তো ইনশাল্লাহ স্টে সেফ, আপনারা হকলেও যে যেখানো আছইন সেফে থাকবা। বাট বাংলাদেশও বা অন্যান্য দেশও আমরা যেরাও আছি, সকলরে আল্লায় হেফাজত করতা। কারণ এই মহামারী থাকি আমরা কুনদিন যে বারই আইমু, আল্লাহ সুবহান তাআলায় বালা জানইন। আল্লায় আমরা হকলরে মাফ করতা, আর দোয়া করবা একে অইন্যর লাগি। আশা করি আমরা এই আল্লাহ সুবহান তাআলায় যত তাড়াতাড়ি এই মহামারীটা, এই করোনা ভাইরাস কোভিড-19টারে এই দুনিয়ায় থাকি যত তাড়াতাড়ি সম্ভব অয়, আল্লায়, একমাত্র আল্লাহ ছাড়া আর কেউ পারতা নায় এই মহামারী থাকি আমরারে বাঁচাইতা। অনেকগুলা comment R, may Allah bless you and your family and জাযাকাল্লাহ খাইরান, সাকলাইন সজীব। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অনেক অনেক ভাই বইনাইন অকল আমার লগে জয়েন অইছইন। ইনশাল্লাহ আপনারা যদি কমেন্ট করইন, তে আমি পড়মুনে কমেন্ট। আর আমার আতে শেক করবো, কারণ অইলো গিয়া আমি আত দি ফোন ধরছি, ফোনর কিতা নাই আমার লগে, সেলফি স্টিকও কিচ্ছু লগে নাই। দেখউক্কা আপনারা, এই আমি এখন ফার্স্ট ফ্লোরো আছি, ওই দেখউক্কা। ইনো মনে আরবার নিয়মও নাই মনে এই লাইভ করা বা কোনো ধরনের রেকর্ডিং করা, বুঝছইন নি বা? এর বাদেও আমি আমার জাকির ভাই, জাকির ভাই আছো নি বা? জাকির ভাই, তাইন করা তুমি ভাই কিতা করিলাও, লাইভ একটা দিলাও। সো মাশাআল্লাহ। আর আপনারা একটু কমেন্ট করবা প্লিজ, অনেক দেখরাম লাইভও আছইন, আপনারা একটু কমেন্ট করি জানাইবা কে কুনান থাকি দেখরা। ভাতিজা শারিয়ার আহমেদ, মাশাআল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বালা আছো নি বা? দিয়া আক্তার মাও, আচ্ছা, বুঝছি। আপনে মনে ইনভাইট কররা, মাশাআল্লাহ। তো দেখউক্কা, এই ওয়েস্টফিল্ড, লন্ডন, মানুষর লাস্ট মিনিটর আজকের শেষমেশি বাজার, বাজার করাত আইছি, আমিও আইছি। তো আমি অবশ্য বাজার করাত নাই, আমি আমার এই ফ্যামিলি তারা বাজারো গেছইন, আর আমি ইনো বইয়া চা কফি একটা খাইছি, কফি খাইয়া কই আপনারার লগে আমি একটুক মাতিলাই গিয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অনেক অনেক ভাইয়াইন অকল। আর ইনশাআল্লাহ আপনারা যেরা লাইভও জয়েন অইছইন, জাযাকাল্লাহ খাইরান, আপনারারে হকলরে আমি ধন্যবাদ জানাই, আপনারা আমরার সিলেটি চ্যানেলরে সাপোর্ট করার লাগি। আর ইনশাআল্লাহ যেলা করিয়া যারা সাপোর্ট করবা, আর আমরার ইউটিউব চ্যানেল আছে, ইনশাআল্লাহ আপনারা দয়া করি আমরার ইউটিউব চ্যানেলটারে সাবস্ক্রাইব করবা। আমরার রেগুলার ভিডিওগুলো আপনারা দেখরা, দেখবা ইনশাআল্লাহ। আমরার সাপ্তাহিক যে খবর যেটা আয়, অবশ্যই আমরার খবরটা আপনারা ফলো করবা। মাশাআল্লাহ, অনেকগুলা বালা বালা news, weekly round up আমরা দেই। জাযাকাল্লাহ খাইরান, ভাতিজা শারিয়ার। সো ইনশাআল্লাহ আপনারা যেরা আমরার ইউটিউব চ্যানেলটারে সাবস্ক্রাইব করছইন না, অবশ্যই আমরার ইউটিউবও গিয়া আমরার লগে ফ্রেন্ড অইয়া সাবস্ক্রাইব করিয়া থাকবা ইনশাআল্লাহ। ওয়ালাইকুম সালাম ভাই শিবলু। সিলেট আহমেদ সুমন ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সিলেট থাকি দেখরা আমার বইন নীলুফা ইয়াসমিন। বইন বালা আছো নি? খুব সুন্দর লাইভ, আলহামদুলিল্লাহ। আমি লাইভ আমারে দেখারাম না, আমি এই লাইভ এই মার্কেটটারও দেখারাম ইনশাআল্লাহ, আর কই আপনারার লগে মাতি। সরল পথ সিলেট, জাযাকাল্লাহ খাইরান, সিলেট থাকি দেখরা, সরল পথ সিলেট। আর আলহামদুলিল্লাহ, আগামী কালকে থাকি তো আমরার সব, বাংলাদেশ, ময়মনসিংহ, রাফিয়া আফসানা প্রমা। সালামু আলাইকুম ওয়া রাহমাতুল্লাহ, জাযাকাল্লাহ খাইরান। বইন আফসানা, আপনে আমরার লগে জয়েন অওয়ার লাগি। তো যেরা এখন জয়েন অইছইন, ইটা অইলো গিয়া আমি বর্তমানে আছি London Westfield. London Westfield অইলো গিয়া আমরার খুব বড় একটা শপিং সেন্টার। আমি ইটা, ইনো অনেকগুলা আছে, যেরা আপনারা দেশর বাইরে থাকি দেখরা, মানে আমি এক জাগাত উবাত, আমি আর বেশি যারাম না দূরই আটি আটি, কারণ ইনোর মাঝে অনেকগুলা দোকানপাট আছে, একবারে সব কিছু আছে, বুঝছইন নি? দোকানর যত কিছু লাগে আপনার সবটা এগুলা পাইবা। আর রুদ্র অফিসিয়াল, সিলেট থাকি দেখরাম ভাই ফাহিম হোসেন, জাযাকাল্লাহ ভাই ফাহিম, আপনে জয়েন অওয়ার লাগি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমরার অনেক ভাই বইনাইন অকলে এই সিলেটি চ্যানেলরে কিতা কররা, আমরারে সাপোর্ট করিয়া যাইরা। সিলেটি চ্যানেল খুব নতুন একটা চ্যানেল, বাট এর বাদেও আলহামদুলিল্লাহ অনেকটা আগুয়াইয়া যার সিলেটি চ্যানেল। আমরার আলহামদুলিল্লাহ নিয়ারলি 40,000 আমরা রিচ করিলাইছি আমরার যে ফলোয়ার অকল। আর ইনশাআল্লাহ আমি আশা করমু আপনারা হকলে আমরার লগে আর একটুক সাপোর্ট করবা ইউটিউবও ইনশাআল্লাহ। তো যেরা ইউটিউবও এখনও আমরারে সাবস্ক্রাইব করছইন না, ইনশাআল্লাহ আমরার ইউটিউব চ্যানেলটা ফলো করবা, লিংক আছে এই পেজর মাঝে, ইনশাআল্লাহ ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা ইনশাআল্লাহ। আর অনেকগুলা আমরা চেষ্টা কররাম আপনারারে দেওয়ার লাগি। আল্লাহ আপনাদের হেফাজত রাখতা। আমিন, আমিন। জাজাকাল্লাহ বইন। আল্লাহ আপনারেও হেফাজত রাখতা, সকলরে আল্লাহ সুবহানাহু ওয়া তাআলা হেফাজতে রাখতা। বাংলাদেশও প্লিজ আপনারা খেয়াল করি চলবা, কারণ বেশি তো বেশি গুরুত্ব দেরা না, বুঝছইন নি? ভাই, আপনার দাওয়াত, সিলেট আমার পাড়াত আইবা ইনশাআল্লাহ। ফাহিম হোসেন ভাই, জাজাকাল্লাহ ভাই, জাজাকাল্লাহ দাওয়াত দেওয়ার লাগি। ইনশাআল্লাহ দেশো আইলে অবশ্যই যোগাযোগ অইব, দেখা অইব। ইউটিউব সিলেটি চ্যানেল বা ভাতিজা শাহরিয়ার, জাজাকাল্লাহ খায়রান লিংকটা দেওয়ার লাগি, thank you. অবশ্যই ইনশাআল্লাহ আমার অনেক ভাই বইনাইন অকলে গিয়া আমরার ইউটিউব চ্যানেলও গিয়া সাবস্ক্রাইব করবা। জাজাকাল্লাহ খান, আমি দুবাই থেকে দেখতেছি, আমি একজন সিলেটি বাসিন্দা। আতাউর রহমান ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, জাজাকাল্লাহ খায়রান, দুবাই থাকি আপনে জয়েন অইছইন, মাশাআল্লাহ। খুব ভালা চ্যানেল। জাজাকাল্লাহ ভাই ইদ্রিস আলী। লকডাউন শেষ নি ভাই? জাকির হাসিব ভাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। না ভাই, আমরার লকডাউন তো পয়লা যেটা আছিল, এটা শেষ অই গেছে। আর এখনকু বর্তমানে আমরার আগামীকাল 5th November, নভেম্বরর 5 তারিখ থাকি আমরার এই ডিসেম্বরর 2 তারিখ পর্যন্ত আমরার আরও এক মাসর নতুন করি আরবার লকডাউন দের। সো ইংল্যান্ডর সরকারে এটা আগামীকালকে থাকি আরবার নতুন করি এই সেকেন্ড লকডাউন 2 যেটা আর কি, আগামীকালকে থাকি এটা শুরু অইব। আজকে রাইত 12টা 1 সেকেন্ড থাকি শুরু অই যিব গিয়া এই নতুন লকডাউন। তো আল্লাহ আপনার হেফাজতে রাখতা লন্ডন সবরে। আমিন, আমিন। জাজাকাল্লাহ খায়রান ভাতিজা। আল্লাহ সুবহানাহু ওয়া তাআলা সকলরে, খালি লন্ডনর নায়, দুনিয়ার সব জাগার যতখানো আমরার ভাই বইনাইন অকল আছইন, আল্লাহ সুবহানাহু ওয়া তাআলা সকলরে হেফাজতে রাখতা। ভাই বইনাইন অকল, আমার রিকোয়েস্ট থাকবো, আপনারা প্লিজ এই মহামারীটারে সিরিয়াসলি নিবা, কারণ যেরার বেমারটা অইছে, এরাউ আপনারে কইতো পারবো যেন এই করোনা ভাইরাস জিনিসটা কিতা। কারণ অনেকে, জি, ভয়েস ক্লিয়ার, জাজাকাল্লাহ শাহ রাহুল ভাই। অনেকে মনো কররা, এখনো অনেকে মনো কররা যেন করোনা ভাইরাস ইটা মনো লয় এত সিরিয়াস নায়। ভাই বইনাইন অকল, আমি আপনারারে কই, কারণ যেরার অইছে এরাউ একমাত্র আপনারে কইতো পারবো যে জিনিসটা কত সিরিয়াস। আমার ওয়াইফর অইয়া গেছে রোজা মাসো, রোজা মাসো পয়লা যেবলা এই corona virus England আইছে, আমরা মনো করছি না যে এত সিরিয়াস এই রোগটা, কিন্তু আল্লাহু আকবার, আমরার আস্তা রোজা মাস, আমরার প্রায় 6 থাকি 8 হাফতা গেছে আমরার ঘরো, আমরার রোজা মাস কিলাখান গেছে, না ইফতার করতাম পারছি, না সেহরি খাইতাম পারছি, ঈদ পর্যন্ত আমরার গেছে বড়, মানে এই করোনা ভাইরাসে, বুঝছইন নি? সো আপনারা প্লিজ ভাইরাসটারে ছিতরাইবা না, কেয়ারফুল থাকবা। আর আরেকটা জিনিস আমি রিকোয়েস্ট করমু, যেটা অইলো গিয়া যেন একজনর যদি অই যায়, প্লিজ আপনারা এই বেমারটারে হাসরাইবা না, প্লিজ। অইন্য কেউরে, নিজে আপনে আইসোলেশনো যাইবা গিয়া, কারণ আপনার ঘরর অনেক মানুষরেও আপনে ইটা ছিতরাইতা পারবা। প্লাস অইলো গিয়া যেন একজনর গেছ থাকি আরকজনর গেছে এই বেমারটা ছিতরে। সো প্লিজ আপনারা বুঝতে অইবা, একটু খেয়াল করতে অইবা, কারণ আমরার বাংলাদেশো আমি দেখছি অনেকে বেমার লইয়াও গিয়া দোকান খুলিলাইন গিয়া, দোকান খুলিলারা ব্যবসার লাগি। তো ব্যবসা তো ঠিক আছে, আমরা হকলরও কাম করতাম অইব, চলতাম অইব, কিন্তু এখনকু আপনে ইটা খেয়াল করতে অইবা যাতে আমার কারণে যাতে আরও আমার অইন্য কুনু ভাই বইনর যাতে এই বেমারটা অয় না, বুঝছইন নি? ইনশাআল্লাহ সব দেশের মুসলমানকে আল্লাহ হেফাজত করে রাখেন, এই দোয়া করি। আমিন, আমিন। জাজাকাল্লাহ আতাউর রহমান ভাই। আল্লাহ সুবহানাহু ওয়া তাআলায় দুনিয়ার বিশ্বর যতখানো আমরার মুসলমান ভাই বইনাইন অকল আছইন, সকলরে আল্লাহ সুবহানাহু ওয়া তাআলায় হেফাজত করতা। আমার সাইয়েদ ভাই মিথুন ইতালি থাকি, আমিন সুম্মা আমিন। জাজাকাল্লাহ ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, জাজাকাল্লাহ খায়রান, আপনে আমার লগে জয়েন অওয়ার লাগি। And আলহামদুলিল্লাহ, অনেক দেখরাম লাইভও আছইন। তো আমি আসলে বেশি সময় থাকতাম না লাইভও, কারণ অইলো গিয়া, জাজাকাল্লাহ ভাতিজা শাহরিয়ার, ইউটিউব লিঙ্কটা দেওয়ার লাগি। সো আপনারা যেরা এখনো আমরার YouTube channel, Sylheti YouTube চ্যানেলরে সাবস্ক্রাইব করছইন না, ইনশাআল্লাহ আপনারা আমরার ইউটিউব চ্যানেলও যাইবা ইনশাআল্লাহ, আর সাবস্ক্রাইব করবা, লগে থাকবা। হাফিজ আহমেদ ইব্রাহিম ভাই, ভাই ভিসা খুলা নি এখন যাওয়ার মতো? আল্লাহু আকবার। ইনশাআল্লাহ ভাই, অন্তত তারা মাতের হয়তো জানুয়ারির পরে আরও আপডেট পাইমু আমরা, এখনো কুনু আপডেট ক্লিয়ার অইছে না। তারা তো চেষ্টা করের অনেকগুলা ভিসা ওপেন করার লাগি। যেহেতু এখন আরবার আমরা সেকেন্ড লকডাউনো যারাম গি, এখন বুঝতাম পাররাম না যেনে এই এখনকু বর্তমানে কুন অবস্থা অইবো, কারণ আমরা এখনকু কিন্তু সেকেন্ড লকডাউনো। আতাউর রহমান ভাই, ভাই দোয়া করবেন, বর্তমানে দুবাইতে আটটি দেশ থেকে আসা, আজকে 3 দিন এখন। ভাই আতাউর রহমান ভাই, আমারে ক্ষমার দৃষ্টিতে দেখবা, কারণ আমি আসলে বাংলা বেশি পড়তাম পারি না, বাট আমার কাছে লাগের 14 দিনের জন্য দোয়া করবেন। বুঝতাম পারলাম, মনে হয় আপনে কোয়ারেন্টাইনো আছইন 14 দিনর লাগি। সো আল্লাহ সুবহানাহু ওয়া তাআলায় হেফাজত করতা আমার দুবাই, কুয়েত, কাতার, যতখানো আমরার ভাই বইনাইন আছইন, আল্লাহ সুবহানাহু ওয়া তাআলায় সকলরে হেফাজতে রাখতা, বালা রাখতা। আমার ভাতিজা শরিয়ার অনেকগুলা লিংক শেয়ার কররা, জাজাকাল্লাহ খায়রান। আর বালা থাকউক্কা। জাকির খান ভাই, thank you very much, আপনে আমারে কওয়ার লাগি। আমি আসলে এই লাইভটা করাত আছলাম না, বাট আমার জাকির খান ভাই তাইন আমারে কইরা যেনে, আগের কমেন্ট একটা শব্দ ভুল হয়েছে। ভাই, আমার ক্ষমা দৃষ্টিতে দেখবা, ঠিক আছে? কারণ আমি আসলে বাংলা পড়তাম পারি না, বুঝছইন নি? বাট এর বাদেও আমি চেষ্টা কররাম আপনার কমেন্টটা পড়ার লাগি, আতাউর রহমান ভাই। হাফিজ আহমেদ ইব্রাহিম ভাই, জানাইবা ভাই, ইনশাআল্লাহ ভাই, আমরার গেছে খবর আইলে অবশ্যই আমরা কিছু আপডেট দিমু। প্রবাসী ভাইদের নেক হায়াত ও সুস্থতা কামনা করি। মাসুম আহমেদ ভাই, জাজাকাল্লাহ খাইরান, thank you. ইনশাআল্লাহ আমরাও আরও যে অন্যান্য দেশো আছইন আমরার প্রবাসী ভাই বইনাইন অকল, প্লাস বাংলাদেশো আমরার যেরা আছইন, আত্মীয় স্বজন, ফ্যামিলি, সকলরে আল্লাহ সুবহানাহু ওয়া তাআলা হেফাজতে রাখতা, বালা রাখতা। আর আমরা সকলরে এই মহামারী থাকি আল্লাহ সুবহানাহু ওয়া তাআলা বাঁচাইয়া রাখতা ইনশাআল্লাহ। আর আমি বেশি সময় থাকতাম না ইনশাআল্লাহ। আপনারা ক্ষমার দৃষ্টিতে দেখবা, অনেক আছইন লাইভর মাঝে জয়েন। আপনারা, thank you very much. আমি আপনারারে thank you জানাই, আপনারা আমার লগে লাইভো জয়েন অওয়ার লাগি। আল্লাহ সুবহানাহু ওয়া তাআলায় সকলরে মাফ করতা, হেফাজত করতা, দোয়া করবা, আর আমার লাগিও দোয়া করবা। অন্য কুনু লাইভো, অন্য কুনু সময় ইনশাআল্লাহ আপনারার লগে দেখা অইবো। আর আমি বারবার আপনারারে thank you কইয়া ছোটো করতাম নায়, কারণ আপনারা আমরার লগে আছইন, লগে থাকবা সবসময়, এই সিলেটি চ্যানেলর লগে সবসময় থাকবা ইনশাআল্লাহ। তো বালা থাকউক্কা সকল, আর অন্য কুনু সময় আপনারার লগে আবার দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।